좁은 집이지만 들어와. 안녕. 너 집 진짜 넓다? 아, 배고프다. 너 배고프구나. 우리 같이 주방으로 가자. 오늘은 우리 집 자동차가 고장나서 걸어가야 하는데 괜찮겠어? 걸어가는 거 주문할 수 있지? 근데 주방까지 자동차를 타고 간다고. 헉헉, 언제 주방까지 도착해? 근데 여기 정글 아니야? 빨리 와. 주방까지 가려면 2km 남았어. 2시간이나 걸었는데 2km가 남았다고? 그리고 아까부터 궁금한 게 있는데 우리 뒤에 있는 얘는 뭐야? 아야, 빨리 뛰어.